孫啊？ 係啊。 使。 啊，係你吧？ 哦，兩隻，你送佢啊？ 無，你也好使。 好啊，好了啊，我去洗屋啊。 係啊。 哦。 恁久無見了。 來，對吧？好吧。 好，好，好。Ini adalah Ahen waktu umur 7 tahun bersama ayahnya, bapaknya. Nah, ini dia. 這三春个，三春个你家做啊？ 係，自家做。啊，這都往擺𠊎媽做分𠊎爸个。 哦，有聽話。 佢當初期之時。 Sahabat, sekarang saya lagi berada di sebuah lokasi. Saya sedang menemui seorang yang berprofesi sebagai penjahit atau tailor yang khusus membuat pakaian untuk tatung. Nah, pakaian yang dijahit itu tidak ada dijual di toko di mana-mana. Harus dibikin khusus oleh dia. Dan Singkawang terkenal sebagai kota seribu kelenteng. Cap Go Meh-nya yang terkenal biasanya ada festival atau arak-arakan tatung. Nah, marketnya atau pasarnya yang diserap, yang menyerap produknya adalah untuk para sinsei atau tatung yang sering tampil dalam festival Cap Go Meh Singkawang. Nah, sekarang kita ketemu dengan tokohnya. Hen? Ya, betul. Oh. Selamat siang, 好嗎？ Ya，好，這樣係啦。 對毋住啊，ganggu你啊。 毋會。 Ganggu你。𠊎會知你个經驗啊，吼。今年幾多歲啊？ 𠊎還日頭正閉目。 日頭還閉目幾多歲？ 啊？ 多歲？ 𠊎就容易啦，𠊎都還正學做大人。 你做這个東西吼，這个安到麼个，這个麼个服裝係無？ 這安到自家个跳動打動个衣服。 哦，衣服呀。 个衣服。 跳動个衣服哦。 係啊。 做幾多久了？ 做有大概都有10過年了。 10過年了。 10過年了。 10過年，你會學來咧？ 當時都用心啦吼，𠊎阿伯間， 阿伯。 係啊，𠊎阿伯間當行間初期个人，啊，當行對求人做到恁辛苦。 哦，有有經驗。 係啊，恁辛苦，也就是自家都自學做，學來學去啦，自家得一隻个經驗，對於這个風神榜啊，啊，自家个學。因為做新服間有這个風神榜，佢毋係亂出亂做。啊，東係麼个，西係麼个，南係麼个，北係麼个，中央係麼个，五隻天行間有這个理路。 哦。 上下个地自家都有一隻个愛心，啊，做分自家个阿爸啊，做佢menampilkan在該festival ataupun acara tatung gitu kan。 哦。 啊，該只是都自家都自學啦。 Jadi這个東西也有一個syarat啊。 有，有，有。 啊，該只是你做先做分若爸先啊？ 係，𠊎爸，𠊎爸做。 若爸哈。該只是做事啊，你有領人家愛需要个，做分人哦。 該下都自家都無啊。 吂有時。 吂，自家都淨自家用个啦。 自家用。 淨自家用啊，對於新鮮，都用起來，自家淨做分自家人用啊。當行啦，該个只是恁个都有朋友家，个師傅來到啊，佢會知自家做用起來東西。 哦。 啊，佢都尋自家做。 哦，叫佢喊佢來去尋。 Jadi尋自家做都用起來。這都講到恁奇妙个方式啦，吼，恁奇妙，恁个娛樂个模式啦。 奇妙。 Jadi自家都先脫帽，先脫帽。 哦，你脫帽了嘛？ 自家先脫帽。 𠊎就想問你話。 先脫帽，都見人來人來人，入來來尋自家。 哦。過年啊，過隻个星期啊，都佢通知來。 佢出來啊？ 佢來，佢講，𠊎衫褲，你愛好嗎？自家嚇到咯，自家發夢就仰般生啊，自家嚇到咯。係無啦？Jadi係个意思都講哦，這都生生自家都講咯，做樣个人啊，做這个經驗个人啊。 這个經驗，這都係偷偷个下。 係啊，偷偷自家還吂， 吂个東西。 領人个牛頭來做啦，但係自家本身來領个牛頭來做，無變咯。 從該之時啊，你就離了啊，摎你得到這个種樣哈。 該之時都自家還吂樣般哦。因為自家還吂學恁成功。 恁對啦，你 係啊，吂學恁成功，過年，namanya人家本身尋到啦，本身尋到自家愛毋愛咯。也可以講到一隻福氣了吼。還有那都用心，過一隻个時段，都盡多人尋哦。 哦，可以了。 啊，盡多人尋，也有兜都个師傅尋自家做了。佢意思指點你愛做，尋頭六年世界，一个小五。喊佢做，讓佢正知𠊎个衣服。啊，jadi自家做來做去啦，緊做緊來緊去，到今晡日自家知道，三毋得啦。 哦，OK，係，𠊎請問你，聽你講啊，佢對託夢你吼，過了有這个啊，个師傅个來个，你跟人尋你喊做。該夢該裡肚啊，佢託夢意思啊，你會曉知這个model，這个design啊？ 佢樣形啊，說哦，這个夢中佢个託夢樣形啊，佢係賣身，啊，過來，佢用麼个職位，佢麼色，佢有講清楚啊。 哦，佢恁樣哈，色都講了。 係啊，清清楚楚。啊，從該滴自家都知道，恁有好處咯，自家愛去學。 你本事記得，像學个，像託夢哦了。 東西樣形啊，係講，這間對於自家个靈氣啦，𠊎本人有個初級个人啦，啊，可能有個路線，啊，有個界線，啊，有樣形个合熱合熱，有樣陰熱陰熱，啊，自家合落去，合到去。 Jadi像今日本講个啊，你已經變到一個職業了啊，profesional了啊， 係啊。 係啊，自家毋曉講亂吹來啊。 係啊，自家毋敢亂吹來，因為這東西間自家幾千年傳下來，自家个傳統，自家个文化个恁多。其實啊，東方係麼色啊，南方係麼色，北方係麼色，都間有个規矩啊，自家間毋好亂胡亂做。自家會亂胡亂做啦，今時自家个台式，自家亂胡亂做，下時自家个台式又過出哦，又過出啊。 就你講个這東西啊，了係喏，你係屬於係麼道教啊？ 佢算傳統。 傳統。 傳統，係講道教間對於教徒啊， 哦，OK。 啊，你自家傳統，自家華人傳統。 OK，你啊，有時啊，你做了滿10年了啊，吼。從若爸還在還你做啊，吼。該只是若爸是有交代你麼个意思哦，啊，你做了，仰般形了啊，有。 當行到了，吾爸都有講係，自家做生事，愛領人牛頭都愛十足六。 啊。 自家一隻宗旨做得分人。 𠊎看你个，你个話語，你講个話了，你恁後生啊吼，你講个你个客話了，講个恁穩啊。𠊎請問你吼，你讀中文啊？ 𠊎中文有上得多少？ 有大啊？ 有多少？ 你自家學啊，到YouTube？ YouTube，啊，從來都新光明。 哦，jadi也有學了是啦。 係啊，有多少啦？ 像你樣隨時講，你樣時講來哦。呀， 無必要啦， 對啊，你隨時聽呢，聽無麼个啊。 分別啦。 所以嘿，你繼續嘿，你講恁穩。呀，𠊎又想問你吼，像問了這个師傅了吼，啊，佢有講你聽了啊，你可以做下，你會需要先一个係無ritual無？你愛上香，愛開喜門先啊。 像這都平常係講鑼鼓神啊，都有。像今時个時代神啊，都恁少有咯。 Langsung做都做得了。 哎，而家無樣形个要求了。 哦， 係。啊，係哦。 因為無聊了啊。 係講鑼鼓神啊，這个人家講，這个規矩啊，像自家做了三步，需要食齋，了了嘎嘎，啊，該个鑼鼓神。係今時个神啊，吼，都恁少有樣形个生事咯。需要了哈。無辦法了，無辦法了哈。 這安到世界轉變咯。這老古時已經恁少有了，毋係講無，恁少有。 恁少有了。也有人家也會行這个理由，這个也衫褲吼，這个褲哦，新褲吼，愛幾多久來做？ 係講泡裡頭就係講自家時間過咯，都愛有3隻禮拜出。 3隻禮拜就有出。 3隻禮拜出。 啊，係呢，𠊎看到你剛剛做過這本10年了，盡多經驗啊，已經你經過了。那你係試著啊，都頂到樣个呢哦。你師傅啊，要求啊，做這个新服啊，啊難做个啊，係仰樣？ 世上係無難事，才有自家愛去做。啊，做嘛這安到順甲毋順啦。順甲毋順。 順毋順。 啊，順甲毋順。 毋係講恁難做啊。 無有難个啦。正在自家愛做甲毋愛做。啊，無有難个，朋友，平常都過難做个都對於人。對於人都過難做，係對於師傅呢，師傅佢無要求。最重要自家做最好个本事。 OK，啊，這最尾𠊎想問你吼，你這樣經驗啊，你經過啊，你敢毋係單个職業哦，啊，都係你做啦哈，像你該做到毋夠啦，還有別个有个哦。那你个希望啊，該生日啊，愛仰般有个希望？ 朋友，𠊎个希望最重要，第一頭門啊，自家平安啦。 平安。 係啊，頭門自家平安。第二，對於這个職業，自家一定都還該再學。還該再學，可能還有較過好个路，自家較毋知。啊，朋友最希望呀，世界緊變緊好，啊，自家又做个職業會緊好。 有希望你師傅會接你這个事情？ 係講手工一定。係講手工自家一定都最希望師傅會接。佢毋會千萬，有50巴仙自家就現時哦。 OK，OK，感謝你，那就這个發个啊，恁多東西，𠊎得到个一个經驗，也學習也恁多啊，吼。OK，感謝你。Baik, sahabat, kita sudah ngobrol dengan suhu kita, master kita, yang ternyata luar biasa pengalamannya, ya, dan saya berharap apa yang diceritakan, perjuangannya, suka dukanya, bisa membuka wawasan kita dan memberikan inspirasi bagi yang bisa menerimanya. Oke, sampai jumpa di lain episode.